హాయ్ అండి, వెల్కమ్స్ టు వాణిస్ వరల్డ్. వీడియోని స్కిప్ చేయకుండా చూడండి, లైక్ చేసి చూడడం స్టార్ట్ చేయండి. ఈరోజు మీకు అందరికీ యూస్ఫుల్ అయ్యేటువంటి కషాయం అయితే చూపిస్తున్నానండి. ఇక బార్లీ గంజిని కూడా తయారు చేశాను, అది కూడా పర్ఫెక్ట్గా తయారు చేశాను. ఎలాంటి కొలతలతో తయారు చేశాను, ఎలా చేశాను అనేది ఒకసారి ఈ వీడియోలో అయితే చూసేయండి. ఈ కషాయము తర్వాత వచ్చేసి బార్లీ గంజి పిల్లలు పెద్దలు అనేది లేకుండా అందరూ హ్యాపీగా తీసుకోవచ్చండి. చాలా బాగా రిలీఫ్గా ఉంటుంది. ఒకసారి అయితే ట్రై చేసి చూడండి, కావాలంటే మీకు ఇమీడియట్గా రిలీఫ్ అయితే దొరుకుతుందనమాట. ఇక వర్షాకాలం స్టార్ట్ అయిందంటే పిల్లల్లో బాగా జ్వరము తర్వాత జలుబు అయితే మరీ ఎక్కువగా వస్తుంది కదండి. సో దానివల్ల శ్వాస తీసుకోవడం కూడా చాలా ఇబ్బందిగా అనిపిస్తుంది. ఇప్పుడు నేను చేసినటువంటి కషాయాన్ని ఒకసారి చేసి మరీ ఎక్కువగా కాకుండా కొద్దిగా ఇచ్చామంటే చాలా రిలాక్స్గా పిల్లలైతే పడుకుంటారండి. ఇదండి, స్టవ్ పైన ఒక గిన్నె అయితే పెట్టేసి 2 గ్లాసెస్ ఆఫ్ వాటర్ అయితే వేస్తున్నాను ఇక్కడ. ఇదండి, 2 గ్లాసుల వాటర్ అయితే వేస్తున్నాను. మీకు మెజర్మెంట్కి ఈ గ్లాస్ కూడా చూపిస్తున్నానండి. ఈ సైజ్ గ్లాస్తో 2 గ్లాసుల వాటర్ అయితే వేసానన్నమాట. ఇక 3/4 గ్లాస్ వాటర్ అయ్యే వరకు కూడా బాగా మరగనీయాలన్నమాట. ఆ 2 గ్లాసుల వాటర్లోకి అల్లం అయితే ఇంత తీసుకున్నానండి. ఇదండి, ఇంత తీసుకున్నాను. దీన్ని శుభ్రంగా పైన అంతా మట్టి లేకుండా నీట్గా క్లీన్ చేసిన తర్వాత ఇదండి, నైఫ్ తీసేసుకొని ఈ విధంగా చిన్న ముక్కలుగా వాటర్లోకి అయితే వేస్తున్నాను. లేదంటే అల్లంని ఒక రోల్ తీసుకొని ఆ రోల్లో మెత్తగా దంచేసిన తర్వాత దాన్ని అయితే కూడా వేసుకోవచ్చండి. అలా కూడా వేసుకోవచ్చు అనమాట. నేనైతే ఇక్కడ చిన్న ముక్కలుగా తరిగేసి ఇలాగైతే వేస్తున్నాను వాటర్లోకి. బాగా ఉడకాలండి. అల్లం ఎంత బాగా ఉడికితే అంత బాగా పనిచేస్తుంది అనమాట. ఇదండి, ఇలాగైతే వేసేసాను. ఇక్కడ నేను చేసేటువంటి కషాయం క్వాంటిటీ ఒక 2 అయితే తీసుకోవచ్చండి. ఇక్కడ వచ్చేసి చూడండి, ఇదండి, చెక్క అయితే ఇంత తీసుకున్నాను. లవంగాలు ఎన్ని, ఒక 5 వరకు లవంగాలు అయితే వేస్తున్నానండి. తర్వాత వచ్చేసి జీలకర్ర. ఇక వామును చూడండి, ఇదండి, కొద్దిగా వాము అయితే వేస్తున్నాను ఇక్కడ. ఇదండి వాము, ఇలాగైతే ఉంటుంది. ఇవి ధనియాలండి. ధనియాలను అయితే ఇదండి కొద్దిగా అయితే వేస్తున్నాను అంతే. ఇక అల్లం ఎక్కువగానే వేసుకున్నాం కదండి, ఒంట్లో నొప్పులు కూడా లేకుండా చేస్తుందన్నమాట. ఇక కొద్దిగా మిరియాలు అయితే యూజ్ చేస్తున్నానండి. ఇదండి, ఇంత మిరియాలు. ఇక మనకి దగ్గు తర్వాత గొంతు నొప్పి లేకోకుండా చాలా బాగా పనిచేస్తాయి కదండి మిరియాలు. అవన్నీ బాగా ఉడికిన తర్వాత ఇదండి, నా దగ్గర పసుపు కొమ్ములు ఉన్నాయండి, అందుకనే కొమ్ము వేశాను. మీ దగ్గర పసుపు అంటే ఒరిజినల్గా ఉండేటువంటి పసుపు అయితే వేసుకోండి, లేదంటే వేయకండి. ఇలా పసుపు కొమ్ము ఉంటే ఒకటి వేసుకున్నా సరిపోతుందండి, చాలా మంచిగా పనిచేస్తుంది అనమాట. ఇక లవంగాలు వేసాం కదా, పొట్టలో మంట లేకుండా బాగా తగ్గించేస్తుందండి. ఇక చెక్క కూడా వేసాం కాబట్టి హెల్త్ పరంగా చాలా చాలా మంచి చేస్తుందన్నమాట. ఇక జీలకర్ర అయితే డైజెషన్ ప్రాబ్లమ్స్ లేకుండా చూస్తుంది. ఇక వామ్ వేసాం కదండి, యాంటీ ఫంగల్ ప్రాపర్టీస్ ఉండడం వల్ల బాగా అరిగేటట్టుగా చేస్తుందన్నమాట. ఇదండి, మూత పెట్టేసి ఈ విధంగా కొద్దిసేపు ఉడికిచ్చేసి తర్వాత తీసి చూస్తే చూడండి, ఇక 2 గ్లాసులు వాటర్ అయితే వేసాను కదండి, ఇంత కషాయం అయితే అయ్యింది. స్పూన్తో ఒక్కసారి ఈ విధంగా కలిపేసిన తర్వాత ఇంకొంతసేపు అలా ఉడికిచ్చేసి ఇదండి, బాగా ఉడికిన తర్వాత బాగా చల్లారనివ్వాలండి. బాగా ఉడికిచ్చేసామంటే వాటిలో ఉన్నటువంటి బెనిఫిట్స్ అన్నీ కూడా మన బాడీకి బాగా పట్టేస్తాయండి. ఇదండి, ఒక 5 నిమిషాల పాటు ఆ విధంగా వదిలేసిన తర్వాత ఇదో ఒక ఫిల్టర్ సహాయంతో ఈ విధంగా ఒక గ్లాసులకైతే ఈ విధంగా ఫిల్టర్ చేసుకోవాలండి. చిన్నపిల్లలకైతే ఇంత ఇవ్వాల్సిన అవసరం అయితే లేదండి, కొద్దిగా ఇచ్చినా సరిపోతుందనమాట. మనకైతే ఇదండి, ఎంత అయిందో అంతా తాగేసినా సరిపోతుందనమాట. చాలా బాగా రిలీఫ్ అయితే ఇస్తుందండి. ఒకసారి అయితే ఈ విధంగా ట్రై చేసి చూడండి. ఇక తులసాకులు ఉంటే వాటిని కూడా వేసేసుకోవచ్చండి. ఇదండి, ఇలాగైతే ఉడగొట్టేశాను. మీకు గుర్తుందో లేదో, కరోనా టైంలో ఎవ్రీడే ఇలాగనే చేసుకుని తాగామండి. బాడీలో ఎటువంటి ఇన్ఫెక్షన్స్ ఉన్నా కూడా అంతటినీ తొలగించేటువంటి క్యాపబిలిటీ అయితే ఈ కషాయానికైతే ఉంటుందండి. ఇక పూర్వం నుంచి అందరూ చేసుకుని తాగే వాళ్ళే, కాకపోతే ఇప్పుడు మెడిసిన్స్ వచ్చాయి కాబట్టి మనం ఎక్కువగా మెడిసిన్స్ అయితే వేసుకుంటామండి. దానికంటే కూడా ఇలాగా కషాయాలు అలా తయారు చేసుకొని మనం తాగామంటే సహజంగానే మన బాడీలో ఉండేటువంటి ఇన్ఫెక్షన్స్ అయితే తగ్గుతాయి కదండి. జ్వరం వచ్చినప్పుడు ఏమీ తినకుండా ఏవైనా లిక్విడ్ ఫామ్లో ఉండేటివైతే తాగుతూ ఉంటాం కదండి. ఈ విధంగా బార్లీతో తయారు చేసినటువంటి ఈ జావన్ తాగామంటే జ్వరం ఇట్టే తగ్గిపోతుందండి. ఇదండి, బార్లీ గింజలు ఇలా ఉంటాయన్నమాట. వీటిని మీకు చూపిస్తున్నాను ఎలా ఉంటాయి అనేది. ఇదండి, ఇలాగైతే ఉంటాయి. ఏ షాప్లో అడిగినా కూడా ఇస్తారండి. ఇంకా వీటిని ఇద్దండి, ఇంత క్వాంటిటీ అయితే తీసేసుకొని ఓవర్ నైట్ నానబెడుతున్నానండి.
ఓవర్ నైట్ నానబెట్టాల్సిన అవసరం అయితే లేదండి. ఒక 3 గంటలు లేదా 4 గంటలు అలా నానబెట్టొచ్చు. ఇక నాకు కూడా ఫీవర్ వచ్చింది కాబట్టి మార్నింగ్ బ్రేక్‌ఫాస్ట్ లేకుండా ఈ విధంగా బార్లీ గంజి తాగాలనుకుంటున్నానండి. ఇదండి ఈ విధంగా నీట్‌గా వాష్ చేసుకోవాలనమాట. దీంట్లో కొద్దిగా దుమ్ము, ధూళి ఇలా ఉంటదండి. నీట్‌గా క్లీన్ చేసేసుకొని మంచినీళ్ళు పోసేసి నైట్ అంతా అలాగనే నానబెట్టేసి వదిలేసామంటే ఇదండి మార్నింగ్‌కి ఎలా ఉంటదో మీకు చూపిస్తాను. దీని మీద ఒక మూత క్లోజ్ చేసి ఇదండి ఇలాగైతే వదిలేస్తున్నా. మార్నింగ్ చూడండి ఎంత బాగా నానాయో. ఇదండి. ఇంకా వీటిని స్టవ్ పైన ఒక గిన్నె పెట్టేసుకొని బాగా ఉడకనివ్వాలండి. ఎంత బాగా ఉడకనివ్వాలంటే బార్లీలో ఉండేటువంటి సారం అంతా ఆ వాటర్‌లోకి వచ్చేటట్టుగా మనం ఉడకనివ్వాలనమాట. నైటే నానబెట్టుకునేటువంటి బార్లీ గింజలు, ఆ తర్వాత ఆ వాటరు అంతటిని ఇందులోకే వేసేసానండి. అంతటిని వేసిన తర్వాత బాగా మసలనివ్వాల. ఇదండి. ఇంకా ఎంత వాటర్ వేస్తున్నానో మీకు చూపిస్తున్నాను. ఆల్రెడీ ఒక కప్పు వాటర్‌లో బార్లీ గింజల్ని నానబెట్టేసాననమాట. ఇంక ఇక్కడైతే ఇంకొక కప్పుని అడిషనల్‌గా వాటర్ పోసేసి ఇక బాగా దగ్గర పడే వరకు ఉడకనిస్తానండి. ఇలాగ చేసుకోవాలనమాట బార్లీ గంజిని. చూడండి ఎంత దగ్గర పడుతా ఉందో ఇలాగనమాట. 2 కప్పుల వాటర్ అయితే వేసానండి. ఇదండి ఇంత గంజి అయితే వస్తది. మనకి బాగా నీరసంగా ఉంటుంది గదండీ! ఒక్కొక్కసారి వామిటింగ్ సిచ్యుయేషన్ వస్తా ఉంటుంది గదా! అలా లేకుండా ఈ గంజిని తాగామంటే ఎంతో బెనిఫిట్‌గా ఉంటదండి. చాలా బాగా వర్క్ అయితే చేస్తది. ఇదండి. ఇలాగైతే ఉడికిచ్చేస్తున్నాను. ఇది మనకి ఫీవర్ వచ్చినప్పుడు 1 డే కాకుండా ఒక 3 డేస్ అలాగా రెగ్యులర్‌గా ఫాలో అయ్యామంటే ఆటోమేటిక్‌గా పూర్తిగా బాగైపోతుందండి. కొద్దిగా ఓపికగా ఇలా చేసుకున్నామంటే న్యాచురల్‌గానే మన బాడీలో ఉన్నటువంటి ఇన్ఫెక్షన్ అంతా తగ్గించుకోవచ్చు. ఇంకా దీన్ని ఒక గ్లాస్‌లో కానీ ఇదండి ఈ విధంగా బౌల్‌లో కానీ ఫిల్టర్ అయితే చేస్తున్నానండి. అంతటిని ఒకేసారి తాగేయకుండా కొద్ది కొద్దిగా గ్యాప్ ఇస్తూ తాగొచ్చండి. ఇందులోకి హనీ కూడా యాడ్ చేసుకోవచ్చు. చప్పగా ఉంటుంది కాబట్టి కొద్దిగా హనీ లేదా బెల్లం అలాగా యాడ్ చేసుకొని తాగొచ్చండి. ఈ వీడియో మీకు యూస్‌ఫుల్ అనే అనుకుంటున్నా. ఒకవేళ యూస్‌ఫుల్ అనుకుంటే మీ ఫ్రెండ్స్‌కి, ఫ్యామిలీ మెంబర్స్‌కి ఖచ్చితంగా షేర్ చేయండి. ఇక నా ఛానల్ నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి. మీరిచ్చేటువంటి లైక్స్, తర్వాత సబ్స్క్రైబ్స్ నాకెంతో మోటివేషనల్‌గా ఉందండి. ఇలాంటి మరిన్ని మంచి మంచి వీడియోస్‌తో మళ్ళీ మీ ముందుకు వస్తుంది మీ వాణి. ఇదొచ్చేసి తులసాకండి. ఇలాగ తులసాకులు కొన్ని వేసుకొని తాగొచ్చనమాట. మనలో ఉండేటువంటి ఇన్ఫెక్షన్స్ అయితే బాగా తగ్గిచ్చేస్తాయి గదా! ఇక మా ఇంట్లో అయితే తులసి చెట్టు ఉంది కదా! వాటి ఆకులన్నీ కొన్నిటిని తుంచుకొనొచ్చేసి ఈ విధంగా అయితే వేసుకొని నేనైతే తాగానండి. ఇక తులసాకుల గురించి మీకు తెలుసండి ఎలాగో మనకి ఇన్ఫెక్షన్ అంతా తగ్గిస్తదని తెలుసు. అందుకనే బాగా నీట్‌గా వాష్ చేసుకొని, బాగా హీట్‌గా ఉండేటువంటి జావలోకి కొద్దిగా వేసుకొని కలుపుకొని తాగొచ్చండి. ఇలాగ చేసుకోవచ్చనమాట. మీకు ఈ జ్వరము, జలుబు, దగ్గొచ్చినప్పుడు ఈ కషాయాన్ని చేసుకొని ఒకసారి తాగండి. రిజల్ట్ ఎలా వచ్చిందో కామెంట్ సెక్షన్‌లో తెలియజేయండి. ఓకే అండి. థ్యాంక్ యూ అండి. థ్యాంక్స్ ఫర్ వాచింగ్.